দ্বিতীয় রমজান আজিয়ে এক্কান বাজারত আইস্যি, লেবুর দাম হত চলের, অনারারে শুধু জানাইবাল্লা বুলি এক্কান ইক্কা কিন্তু। এই যে এরে অনারা দেইক্যা এগুন দুই পিস, চাইর পিস, ছয় পিস। ইবা কি এক বাগানে? হ্যাঁ, হাজার হাজার। হাজার 100 টাকা। ছয় পিস 100 টিয়া। লেবুর সাইজ ইন অনারা দেহের। কিছু হইবার ভাষা নাই, কমেন্ট অনারা গরিবেন। আর গাছত মাল নাই, এই হারনে যে দুই মালর দাম বাড়তে। গাছত মাল নাই, ও হইতে স্যার, আঁই ন হইর। গাছত যদি মাল ন থাকে, সারা বাংলাদেশত লেবু ইবে প্রচার কিভাবে অর? আঁরা তো ন কিনি অনেক সময়। ন কিনি। ন কিনন? অনে কিনন না তো বলে? আঁরা এই বয়সত আইলে লেবু ন কিনি, এলে দাম। তো দিন আছে না, মাল ইন এখন অনর। মাল নাই। না, গাছত মাল নাই। আচ্ছা, হম বলে, হন বিয়া, ইনকা ইন, ইউনো তো গাছ কইছে। সম্পূর্ণ রোজার মাসে বাংলাদেশত হন্নান জিনিস সস্তা আছে? আর দেশ ইয়ান এমন একটা দেশ, রমজান মাস আইলে যে কোনো পণ্য এক গুণ, দুই গুণ ন, অনেক গুণ। চাইর গুণ বাড়তি। চাইর গুণ বাড়তি অই যাইবো। আর মুরব্বি হয়। এই সমস্ত লেবু আঁরা কিনি দি উগ্গা 5 টিয়া গরি রে। 5 টিয়া গরি রে। ইবাত্তুন আরো বড় সাইজ কিনি 5 টিয়া। এখন বর্তমানে উগ্গা বেচর দে কত, 20 টিয়া না 25 টিয়া। ইন কি দেশ নাকি? আর খরচ ইনসাফ। আর এই রমজান মাসত সারা পৃথিবীর ভিতরে অনেক রাষ্ট্র আছে যে তারার পণ্য অনেক হমায়, দাম হমায় রাহে, প্রতিযোগিতা চলের। কে 50%, কে 30%, কে 20% এইলে পণ্যর দাম হমাই দিবার লাই প্রতিযোগিতা চলে। আর একমাত্র আঁরার বাংলাদেশত আছে দে, ইতারা তো সামান্য ব্যক্তি, ইতারার বিষয় ন, অনেক বড় বড় ব্যবসাদার অক্কল আছে দে, যারা নামাজ কালাম পড়ে, যারা হজ গিয়ে, যারা একদম আল্লামা ভাব, এই ধরনের অনেক ব্যবসাদার অক্কল আছে দে কি, তারা মালরে মজুদ রাহি, মাল নাই বুলেও হয়, তার মালর তিন গুণ হতে চাইর গুণ দাম বাড়াই দেয়। কোন সময়? রমজান মাসত কি? ফোঁচা ফেলাই দেয়, ফোঁচাই দেয়। তারপরে সস্তা ন বেচে। সস্তা ন বেচে। ফোঁচা ফেলি তারা সস্তা ন বেচে। আর যারা মালরে এই নষ্ট করি ফেলায়, তারার উপরে কি আল্লাহ সন্তুষ্ট আছে কি না? সন্তুষ্ট নাই। সন্তুষ্ট নাই, অসন্তুষ্ট। ইতারা রমজান মাসে তো অভিশপ্ত জীবন। এই সময় আইলে আরো বেশি দাম বেশি অয়, কিন্তু বাইরের দেশর মধ্যে চললে আরো কমাই দেয়, কনসিডার করে। আর একটা মানবিকতা, ওই যে জিনিসর দাম দিয়ে বাড়ে, তার তো কোনো মানবিকতা নাই। মানবিকতার পরিচয় দেওয়া পড়ে এই সিয়াম সাধনার মাসত, কিন্তু ইয়ে নয়। না, ইয়ে উল্টা, সব উল্টা। সিয়াম সাধনার মাসত সব কিছু উল্টা, মানে বাড়তি, সব বাড়তি। এমনি লেবু ফোঁচাই ফেলার, লেবু ফোঁচাই ফেলার পরে আঁর ক্রেতাত্তে ফুছ গরি দি, বিক্রেতাত্তে ফুছ গরি দি, আমি লেবু জোড়া হত, লেবু জোড়া 50 টিয়া, 40 টিয়া। তে মানুষ লেবু না খাইলে কি এই রমজান মাসে কি হইতো না? তে মানুষের ক্রয় ক্ষমতা আতো তাইলে মানুষ কিনতে পারবো। অনে লেজ দি বাজার কথা হইতে গেলে লেবু ফোঁচা ফেলে তো অনে কিবা বুঝছিলে অনে? বুঝলাম যে, দেখলাম যে এরকম চারগো পাঁচগো ইয়ে আছে, বাইর আছে। বাইরের মধ্যে পার্শ্ববর্তী দেখলাম যে লেবু নরম হয়ে গিয়ে, ফল টল হয়ে গিয়ে। এই মুহূর্তে ফুছ করতে হয় যে কিরবা এবং ফোঁচাই লাভ কি? এবং ফোঁচাই নাকি মানুষ খাইতে পারবে নাকি খাইতে পারবে? মানুষের ইয়াকে নষ্ট হইতে লাগবে, হকটা নষ্ট হইতে লাগবে, মানে রিজিককে নষ্ট হইতে লাগবে। এবং বেচো মানুষে কিনে খাইতে পারবে, এখন যদি ফোঁচাই ফেলে মানুষ খাইবো হতো, মানুষ কিনবো হতো। এরপর আমি লেবু আর ন লই। মানে দর্শক, অনারা কমেন্ট করিবেন। ধন্যবাদ।